อันเอฟซีเอ้ย บัดนี้ก็ได้แล้วล่ะ ความฝันคือเก่าล่ะเด้อ ฝันให้มันคิวคือว่าหั้นเด้อ มันสองงวดแล้วเด้อ แต่เข้าบนล่างนี่สองงวดแล้วซ้อนๆ นะครับเด้อ บัดนี้คือไปฝันจังซี่พี่น้อง ฝันว่าเจ้าของได้ไปจับใบดำใบแดงปาดเด็กน้อยบัดนี้แม่ โอ้ อยากเป็นทหาร ก็อยากเป็นทหารของเขา สิเป็นเบิ่งคลิปหลายจังได๋บุ อย่ามาขึ้นไปฝันว่าเจ้าของไปจับใบแดงใบดำนะครับ ว่าเป็นเด็กน้อยเสยบัดนี้ ป้าคือเป็นตาซังแท้ครับ ได้ถามได้เสียเจือนบัดเนี่ย อันเพิ่นสิไปคัดเลือกทหารต้องอายุเท่าใด 21 ว่าซั่น อายุ อายุ 21 เออ ปะ ไปจับใบแดงน่ะ ก็เอาไปจับใบดำใบแดง ได้ใบแดงอีหลีครับ โอ้ ครับผม ใบแดง เออ ได้ใบแดง เอา นายจวน สันติโท ว่าซั่น ได้ใบแดง 201 ว่าซั่น ป้าคือเป็นจังซั่น เป็นจังซั่นบ่ ป้าเพื่อ 201 ว่าซั่น เพิ่นสิบ่ให้เลขเลยติ ปกติเกณฑ์ทหาร 21 ปีเห็นบ่ 21 แม่น เสียเจือนคือฝันคิวเถอะบัดนี้ จังแล้วก็ฝันว่าได้ไปจับใบแดงใบดำ แต่ว่าของเพื่อนบ่มีหมายเลขเด้ ของเจ้าของเป็นหยังคือมีหมายเลข 201 เด้อ 201 ถ้าจะวิ่งเนาะ เอาคิดว่าจะให้เลขวิ่งเนาะ เลขวิ่งเอาจังซี่เด้อ เอา 0 กับ เอา 0 ซะ อันดับ 1 อันดับ 2 คือ 2 0 กับ 2 นะคะ 0 กับ 2 ครับ อาจจะเป็น 01 หรือ 21 ก็ได้เลขงวดนี้เนาะ หรือ 20 นำก็ได้แม่นบ่ เออ แล้วแต่เพิ่นมัก แต่ว่าอัน ขอโทษหลายๆ ที่มันสิเข้าบนล่างอีกล่ะ ก็ขอโทษล่วงหน้าเด้อ ให้เอฟซีพิจารณาเบิ่ง ให้เหลือเงินเล่นสงกรานต์แล้วจังซื้อเด้อ ชุดปลดหนี้ป่ะครับ นี่ปลดหนี้ เออ ชุดปลดหนี้ปลดสินเด้งวดนี้ โอ้ ปลดเปลื้องหนี้สินแม่นบ่ เออ ปลดหนี้สินให้หมด จ่งไว้ถ้าซื้อตั้งแต่ของรัฐบาลไทยเนาะ เอา หยิบจับฉลากกินแบ่งรัฐบาลไทย เอา 01 ซะ มากแม่นบ่ 01 01 07 ไป ให้ทีเด็ดไปเลย เออ 01 07 ให้ทีเด็ดไปเลย เออ โอเค ตรงเป๊ะ บัดนี้บ้านเลขที่ 570 เอา ให้เอฟซีระมัดระวังการซื้อเด้อ ซื้อให้มันถืกโลดซื้อน่ะ อย่าไปยายแม่นบ่ อย่าไปยาย ซื้อแล้วก็ให้ได้โลด เอาอวยพรให้เพิ่นบ่ ครับผม เอาอวยพร เสียจวนอวยพร อายุ วัณโณ สุขัง พลัง นะครับ สาธุ เออ ขอให้เอฟซีร่ำๆ รวยๆ เด้อ อย่าเจ็บ อย่าไข้ อย่าจน เออ ให้สุขภาพแข็งแรง ให้จิตใจแข็งแรง ให้ครอบครัวอบอุ่นนะครับ ครับ ให้ร่ำให้รวยทุกคนนะครับ ครับ สวัสดีครับ สวัสดีครับ โอเคครับ ปรบมือให้เสียจวนนะคะ เอาผ่านไปนะคะ เสียจวนมาสรุปให้แล้วนะคะ ก็คือเพิ่นฝันว่าเพิ่นไปเกณฑ์ทหาร เพิ่นเกณฑ์ทหารเนาะ เกณฑ์ทหารครับผม อายุ 21 ปี เพิ่นย่ออายุเพิ่นลงค่ะ เสียจวนย้อนยุค ย้อนยุคไปจก ไปจับใบดำใบแดงได้ใบแดงว่าซั่น ได้เลขหมายมี 201 แม่นบ่ของเสียจวน ครับ ค่ะ 201 นะคะ แล้วก็มี 201 หางหาสิแล่นสิวิ่งก็คือมี 2 กับ 0 บ่ 2 กับ 0 ครับผม ค่ะ 2 กับ 0 พินิจพิจารณา บัดนี้แม่ครูก็สิสรุปให้ ที่แม่ครูคำนวณมานะคะ หยิบจับฉลากกินแบ่งรัฐบาลไทยไว้ เพราะว่ามื้อนี้เป็นวันที่ 13 นะคะ วันที่ 14 15 16 แม่ครูติดงานนะคะเด้อ สรุปให้มื้อนี้เลยค่ะ ฮู้จักบ่มาตัวใด งวดนี้เข้าแท้แน่นอน ฝันคักฝันแน่ ฝันเห็นแต่ศูนย์ให้คนนะคะ ครับผม แล้วก็ฝันเห็นคนตายนะคะ ฝันเห็นคนตายเพิ่นดอยมา แต่บ่ใส่โลงเด้ ผู้ชาย บัดที่แรกเป็นคนธรรมดา บัดที่สองเป็นหมอว่าซั่นค่ะ คืนต่อมาก็ฝันอีก ฝันเกี่ยวแต่กับคนตายนะคะ ของแม่ครูคำนวณออกมาแล้วได้ 5 กับ 0 5 กับ 0 ครับ เพราะเสียจวนได้ 2 กับ 0 ค่ะ พินิจพิจารณาเบิ่งตรงกันอีกแล้ว ถามปู่ ปู่ว่ามีอยู่ว่าซั่น ของแม่ครูมี 0 อยู่ว่าซั่นล่ะ อันนี้ก็ความเชื่อส่วนบุคคลเนาะค่ะ วินิจพิจารณาเนาะค่ะ ก่อนจะลงมือซื้อหวยอยากรวยเบอร์ หยิบจับฉลากกินแบ่งรัฐบาลไทยของเฮาไว้นะคะ คนเฮาอยู่ได้ย้อนความหวังนะคะ แม่ครูขอให้กำลังแรงใจสู่ผู้สู่คน ที่กำลังสู้กับงาน สู้กับปัญหาทุกสิ่งทุกอย่าง ซั่วสิผ่านพ้นมาได้นะคะ ขอให้ว่าแม่ครูเป็นกำลังใจให้สู่ผู้สู่คน สำหรับมื้อนี้วันที่ 13 เมษา 2568 นะคะ ได้เอาวงโปงลางหรือว่ากลองยาวนะคะ รำถวายปู่เรียบร้อย บัดนี้ก็สิแม่นเป็นหน้าที่นางรำของเฮา พร้อมกับอาจารย์สมจิต บ่อทอง อีกจักหน่อยรอติดตามชมลุงฟ้ากุลาชัย เดินทางมาแล้วว่าซั่น มาบ่ได้ รถติดว่าซั่นว่า สิเข้าอุดรแล้วล่ะ เข้าอุดรแล้ว แต่ว่าบ่ทันฮอดแล้วค่ะ ค่ะ เพิ่นคาติดไฟแดงอยู่ ค่ะ เพิ่นบ่ทันปล่อยไฟเขียว แล่นอย่าแล่นเกิน 70 ปัว 70 พอดี 70 71 ได้ยินข่าวว่าอาจารย์ลุงฟ้ามักเขียดว่าซั่น มื้อคืน อาทิตย์จ้อยไปไต่เขียดเบิดคืนนี่ มื้อคืนนี่ ได้บ่ล่ะ ได้ครับ ได้ โอ้ ได้เขียดอีหลี ครับ ค่ะ ขอขอบคุณทีมงานกลองยาวของอาจารย์มนตรี มนตรีอิหยังก่ออาจารย์ ฮะ วงละครค่ะ อาจารย์มนตรีโรงละครนะคะ วง ว่าจังได๋ก็ว่าบ่ถูก ครับผม อาจารย์มนตรี ครับผม วงละครนะคะ แม่นบ่ ถูกต้องบ่บัดนี้ ได้ยินข่าวว่างานหลายเด้อาจารย์มนตรีช่วงนี้ก็ได้ ตั้งแต่พัดเข้ามาหาปู่นะคะ ครับผม กิจการงานนี่ล่ะ บางเทื่อบางทีบ่แม่นแต่เลขแต่เบอร์แล้วค่ะ มาขอพรปู่ มาขอกิจการงาน มาบนบานศาลกล่าวนะคะ ทุกสิ่งทุกอย่างให้สอบผ่านค่ะ ได้สมความมุ่งมั่นปรารถนา เฮาก็มาแก้บาแก้บน เอาวันนี้รำถวายนะคะ รำถวายปู่ของเฮาซะก่อน ปู่อนันตะนะคะ พร้อมกับวอนปู่ขอหวย แล้วจังสิเป็นหน้าที่ของอาจารย์สมจิต บ่อทองนะคะ เอาอธิษฐานเอาเด้อ ผู้ใดมามื้อนี้ให้ถืกสองตัวสามตัวตรง ให้วงโปงลางให้ได้โชคได้หมาน ได้มาเล่นอีกเด้องวดสิมานี่ สาธุ คันสิซื้ออย่าไปซื้อหลายเด้อเลขน่ะ ซื้อแต่ 70 กับ 71 ก็พอ ค่ะ รำบวงสรวงปู่อนันตนาคราชนะคะ พร้อมกับวอนปู่ขอหวย อดีตรักกุหลาบแดง อนันตะเสสะอำนาจบารมี จอมแห่งนาคราชเจ้าได้รวมเข้าเป็นหนึ่งเดียว จิตบ่คดบ่เลี้ยวได้ตั้งต่อภาวนา ปู่อนันตะลูกขอบารมีได้เปิดผ้ายามฮ้อน ขอรำถวายก่อนเป็นคำกลอนที่สูงส่ง ลูกขอไหว้เทพไทยบูชาเจ้าผู้อยู่สูง จากกล่าวกำเมืองใหญ่บาดาล จากว่านานแสนนานก็บ่มีไผคือ มีแต่ตำนานเจ้าอนันตะผู้ยิ่งใหญ่ ลูกมาขอกราบไหว้องค์เจ้าให้เบิ่งแยง สิมารำบอกแจ้งคารวะองค์นาโค ผู้ที่ครองบาดาลสืบนานมาแล้ว จากว่าเป็นดวงแก้วแนวนิลคืออินแตง ขอถวายกราบไหว้วอนเจ้าให้ลำดู เป็นธูปเทียนดอกไม้บายศรีแต่งงามละหง ขอให้องค์นาโคเปิดที่ทางให้งามแจ้ง เอาเด้อ คันว่าอยู่ตอง อยู่ตองใบตองอยู่แหว่งอยู่มาขอกราบเจ้าหลายท่านเบิ่งแยง เตรียมหมากไม้คารวะบูชาเป็นบายศรีพาคนให้พ่อนำคุณธรรม โอว่าบายศรีคู่นี้บรรดาพญานาคสาผู้บารมี ขอให้ปู่ศรีย่าศรีอุมา ขอกราบบรรดาบารมีทุกพระองค์ ทรงนอบน้อม ขอให้ได้กราบไหว้ถึงไทยทั่วแดนทั่ว ทุกแคว้นใต้ต่ำบาดาล ขอให้ประทานพรลูกหลานไทย อนันตนาคราชองค์ใหญ่ ขอวอนเทพไทยให้ช่วยดลบันดาล บารมีปู่กว้างใหญ่ไพศาล ลูกขอกราบกรานหวังพึ่งบารมี อนันตนาคราชองค์ใหญ่ ปกป้องห้วยไผ่ให้ลูกหลาน